হকল বায় অইতো। লবণ ছাড়া লাড়া অই যার, আপনারা দেখরা শীতর মাঝে কি লাড়া চলের, রাইত বাজের 11টা 12টা, এরপরেও লাড়া কমের না। জি অয়, জি অয়, জি অয়। শীতর মাঝে আমি একটু দেখিয়া আই যে আফিয়া রেস্টুরেন্ট, এগু কিতা কার নামে বা ভাই? আফিয়া রেস্টুরেন্ট। অয়, অয়। ইতা দে লাড়া লবণ ছাড়া না কিতা? লবণ দিয়া নি? আচ্ছা, আচ্ছা। রাইত বাজে 12টা, এখনো চলের নি রেস্টুরেন্ট? হ্যাঁ? চলের নি? আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। ইতা খাবার কিতা ঠান্ডার খাবার নি না শীতর খাবার? গরম খাবার নি? ইতা কটা পর্যন্ত চলবো? আমার বায় চাইয়া মাতউক্কা আপনে, আপনে আমারে এলা কররা নি? তে একটু সময় দেউক্কা আমারে। আচ্ছা, কাস্টমার তো আইছইন, অখন আমি আওয়াই, তে একটু সময় দেও। আচ্ছা, অখন না, আমি কইরাম, কতদিন থাকি ব্যবসা কররা ইখানো? আপনার দোকানর নাম কিতা? ও, আফিয়া রেস্টুরেন্টর তো নাম আছে, হুনছি বা। ই ব্যবসা কররা যে পিয়াইজ, ইতা কত করি অখন পিয়াজি উজি? 1 টেকা নি পিয়াইজ? আগেও তো বিকতো 1 টেকা, অখন পিয়াজির দাম বেশি। সিরিয়াস নি? ডেইলি কত সময় মানষে খাইন আপনার রেস্টুরেন্টো? ডেইলি কত সময় মানষে খাইন? 300-400 মানষে খাইরা নি? যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে ভাইসাবে একটু ডরাইরা মনে হয়, বুঝিয়ার না। ভাইসাবে মাততাও চাইরা না, খালি লাড়াইরা আন্তাজি। ও। ভাইসাবে কুনতা কইতা নি? আপনারা তো টুকর বাজারর জনপ্রিয় মুখ। আপনারার যে এই হোটেলগুলা আসলে খুব জনপ্রিয়, আমরা দেখি সব সময় মানুষর ভিড় থাকে। এই যে এখন এত রাইত সময় কিন্তু ভিড়। এই হোটেল সম্বন্ধে যদি থুড়া কিছু কইতা। ধন্যবাদ ভাই। আসলে এই হোটেল সম্বন্ধে কইলে আমার লাভ হইতো নায়। হ্যাঁ। আর আপনি জানেন সিলেট সদর উপজেলার এই ঐতিহ্যবাহী টুকর বাজার এলাকাটা, বিশেষ করে এই বাজারটা খুব মজার একটা বাজার। কারণ আমরা বাংলাদেশেও জানি না আর কোথাও পাইবা কি না, কিন্তু এই টুকর বাজার সারা রাইতই খোলা থাকে। আর এখন বাজে রাইত 12টা পার হয়ে গেছে, কিন্তু এর বড় কাস্টমার, কত কাস্টমার। কাস্টমার। আর তো খাবার তো আপনিও দেখরা, আফিয়া রেস্টুরেন্টও খানি রেডি হয়, এই যে খিচুড়ি। মানে খাবার মানটা কিলা আপনারা? আর এই জায়গাত তো আমরা দেখছি খালি টুকর বাজারর মানষে খাইন না। জি না। লামাকাজি, গোবিন্দগঞ্জ, সিলেটর মানুষ মানে খিচুড়ি খাওয়ার লাগি ওখানো আইন। খাওয়ার লাগি টুকর বাজার আয়। টুকর বাজার এই গলির মানে দুই তিনটা হোটেল আছে, এই হোটেলগুলার অনেক সুনাম আছে। আমিও এখানে, আর আমার যে মুকুল ভাইরে বারবার মাতাইরা, হ্যাঁ। এছাড়া আসলে ভয় পার, মানে এইরকম কোনোদিন তো বেচারায় মাতিছে না। বুঝছি, বুঝছি। চিন্তার কোনো কারণ নাই, এখানে স্বাস্থ্যসম্মত উপায়েও খানি প্রস্তুত করা হয়, সব কিছু উপায় পরিষ্কার, তেলটাও ভালা, আর সব কিছু গরম, টাটকা, কিন্তু বাসি খাবারের কোনো সুযোগ নাই, কারণ আমরা এলাকার মানুষ খুব সচেতন। এর লাগি আমরা এই মকবুল ভাইরে ধন্যবাদ জানাই, তাই যে মানুষের লাগি দিন রাত পরিশ্রম কররা। না, মকবুল ভাইরে আমরা প্রায় সময় দেখি ক্যাশো বই থাকইন দিনে রাইতে। যাই হোক, প্রিয় দর্শক অকল, আপনারা দেখরা অনেক কাস্টমার আছইন, আমরা কাস্টমার অকলর থুড়া মাতি না কিতা? ভাইসাব, মনো কষ্ট না, আমরা মাতাইলাম থুড়া। আপনে কোন জায়গা থাকি আইছইন? কেউ কেউ ডরাইরা, মকবুল ভাইর লাখান ডরাইরা কেউ, মাতরা না, দৌড়িরা হয় ফাতারে। তুমি কিতা করো? হ্যাঁ? মানে বিরিয়ানি বানাও নি? আচ্ছা, আচ্ছা, কতদিন থাকি বানাইরায়? 4 বছর থাকি। দেখি বিরিয়ানিটা আছে নি এখন? আচ্ছা, আচ্ছা, এগু শেষ পর্যায়ে, নতুনটা দেখি, নতুনটা। আর ডেইলি কয়টা হান্ডি করো? মানে কত সের চাউলর করো? 10 কেজি, 10 কেজি করি তিনটা, তিনটা চলি যায় নি? 3 10-এ 30 কেজি, মানে এক বস্তা হতো মোটামুটি। এই তিনটা চলি যায় নি পুরা পুরা? আচ্ছা, এই ফোন কে দিলাই লবে? যাই হোক, এখানে এই যে 30 কেজি চাউলর আপনি কতজন মানুষে খায় মোটামুটি? কতজন হইব? 1000-1200 প্রতিদিন, প্রতিদিন কাস্টমার হয়। যাই হোক, আমরা বাবুর্চির লগে মাতলাম আর কি, যে ওই লাগে মানে আখনির বাবুর্চি, আখনির বাবুর্চি তো খানি আবার অন্য দেহ আছে। এটা হইলে কিতা? বেগুন, বেগুন। এটা বেগুন, বেগুন ভাজি নি? জি। আর এগু? এটা পেঁয়াজি। পেঁয়াজি। আর এটা কিতা? এটা চপ। আলুর চপ। জি ভাই। যাই হোক, এটা কোন সময় খানি? আমারে কও একটু, তুমি ডরাইও না। এটা সকালকুর লাগি কিতা আর একটা সবজি, এটা রুটির লগে নি? পরোটার লগে না রুটি লগে? রুটির লগে, পরোটা এবং রুটি। ইনো সকাল করে কত সময় চলবো ইটায়? 10টা পর্যন্ত চলবো। কত কেজি মাল আছে এখানো? 15 কেজি। আচ্ছা, আচ্ছা। তো এই প্রতিদিন ওভাবে করা লাগে নি? তুমি কতদিন থেকে বাউরছি? 1 বছর থাকি আছো, ওগুলা কররায়। আচ্ছা, ও বাবা, যাইও না বা। আমরা তো জানি আপনার বাড়িঘর কান্দাত, আপনে কিতা ঘরো গেলে ভাত পাইন না নি, ইনো খাইয়া যাইরা? বুঝছি, বুঝছি। ইনো খাওয়ার একটা সাদা, মানে খানিটা ভালা লাগে, খানিটা ভালা লাগে। আপনে কুনটা কইতা নি? আপনে তো পুরানা মানুষ। আমরা তো সব সময় করিমগঞ্জর কাস্টমার। সব সময় খাইয়া যাইন? খালি ডেইলিও খিচুড়ি আর ভাত তো তেরা আরাম করে। ওলা মজা নি? মানে অত ভালা লাগে। অত ভালা লাগে। ঠিক আছে, আমরা সব সময় দেখি তারারে, তারা কিন্তু, ও, ভাই সাহেব, কিতা খবর? কউক্কা চাই, খাইয়া বড় খুশি লাগে, পেট ভরছে নি? বাজারো প্রাক্তন ব্যবসায়ী, বর্তমানে বড় মাছ ছাড়া তাইন বেচইন না, ছোট ছোট মাছ অইলে আবার আচ্ছা, আমি জিগাইরাম। এখন খাইলিছইন নি, আপনে খাইলিছইন নি? চা খাইছইন নি? আর বিরিয়ানি খাইতা নায়? চা ভালা লাগে রে। ইনো কিতা আপনে খাইছলা নি কুনু সময়? কিতা রে কাস্টমার ভাই সাহেব অকল, ভালা আছো নি? কুন জাগা থাকি আইছইন? টুকবাজারর মানুষ নি? তে তো বাড়িঘর কান্দাত, তে আখনি খাও কেনে? ভালা লাগে নি? ভালা লাগে। প্রত্যেক দিন খাও নি না মাঝে মাঝে? ডেইলিও খাও। কিলা লাগে খানি? ভালা লাগে। ইয়া, ওলা, বাড়িত রাগ করইন না নি কেউ? অনো আইয়া সকালে ঘুম থাকি উঠিয়াউ না মুখ ধুইয়া, না, না ধুইয়া? অনো মুখ ধুইয়া নি? ডেইলি নি? ওলা খানি খাও নি বা? রুচি ভালা আছে তুমার, না নি? যাই হোক, প্রিয় দর্শক অকল, আমরা অবশ্যই আসলেও চালি আছে, ও তো গাইখানা তারা মুখ ধুইয়া যেখান কইরা ঠিকও আছে, এখানো আইয়া মুখ টুক ধুইয়া তারা, চাচার বাড়ি কুনানো? চাচার বাড়ি কুনানো? শাহপুর থাকি খিচুড়ি আর খাইছলা না? ও, প্রায় সময় খাইন, ভালা লাগে নি? আচ্ছা, আচ্ছা। যাই হোক, এখানো ভালা লাগে, এর লাগি অনেকে বাড়ি ঘরো না খাইয়াও কিন্তু খিচুড়ি আইয়া খাইন, খিচুড়ির চাহিদা আছে। ভাই সাহেব, বাড়ি কুন জাগাত? চিনি চিনি লাগে। ইনো কিতা গফ করতা আইছো, নাস্তা করি আইছো? নাস্তা করার লাগি নি? আচ্ছা, আর করছিলা না পয়লা? খানি ভালা লাগে নি? আচ্ছা, আচ্ছা। আমরা দেখিয়ার এলাকার মানুষও বেশি, কারণ খানির মান ভালা থাকার কারণে, খানির মজা অর কারণে এবং মনে অয় সস্তা দামে খানি মিলে, এরপরে সবটায় মিলাইয়া খুবই ভালা, এর লাগি হকল ইখানো আইন। ভালা থাকউক্কা, সুন্দর থাকউক্কা, আমরা সুন্দর ভিডিওটারে শেয়ার করি আরো সুন্দর করিয়া দেউক্কা। এবং আমরা চা দেখাইলাই, চা ইখানো, ওবা চা কই লইয়া আইতায়, দেখি ওবা আও, হ্যাঁ? চা কই লইয়া আইরায়? One time cup দি, ইটা কত করি চা? 5 টেকা নি? চার পরিবেশও one time cup দিয়া চা দেওয়া অই যায় এবং কালারটাও খুবই ভালা, আশা করি চা ভালা অইবো। আমরাও খাইমু। দে লাড়া চিনি ছাড়া দিরায় নি না কিতা? জি, জি। ইগু কিতা? ওটা ডাইল। ডাইল নি? ইটা চাউল কুলা কি ডাইল? ঠিক আছে, গ্যাসে চলে না নি? জি। যাই হোক, প্রিয় দর্শক, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা বিদায় নিলাম এখন। আমরা রাইত প্রায় 12টা বাজে, 12টার সময়ও কিন্তু আমরা দেখাইলাম আপনারারে যে হোটেল, পানিত আয়রন অইলে বোতল কিনিয়া খাও, বোতল কিনিয়া খাইলাও, অসুবিধা নাই। তে আর কিতা করবায়? বিদায় নিয়া গিয়া আমরা, ভালা থাকউক্কা। আর দেখরা রেস্টুরেন্টর পরিবেশও খুবই সুন্দর, একদম fully tiles লাগাইল আছে এবং ফুল দিয়া ডিজাইন করা অইছে। এবং কয়টা পর্যন্ত চলবো বা রেস্টুরেন্ট? আপনে কতদিন থাকি আছইন? কতদিন থাকি আপনে? 16 বছর থাকি ও হোটেল আনো 16 বছর। তুলছি। তা চাই, যখন হে কিতা আরো কইছে। এই, ও ভাই, ও ভাই, ও। ওই হাবিব ভাই, তুমি কত বছর থাকি? উবা অইয়া মাতো না কেনে? কিতা করো তুমি? তুমি ইনো কিতা করো? সার্ভিস করো নি? কত করি বেতন? রোজ নি? তে তো ভালা, 250 অইলে মাসো 10,000 টেকা বেতন। বিয়া করি দিছো নি? বিয়া করি দিছো নি? বিয়া করছো না নি? তে 250 বেশি। 250 বেশি বিয়া না করলে। হ্যাঁ? যাই হোক, আমরার 16 বছরর পুরানা ভাইসাব। তাইন বিয়া করতা, ও টেকা জমাই লিছইন, অদ্য বিয়া করলিবা, হ্যাঁ? সানরাইজ কমিউনিটি সেন্টার না কুশিয়ারাত? কুশিয়ারাত। বিয়া কুনানো করবা, কুন সেন্টারো? না বা, তুমি মিছা মাতো। হাছাউ করলিছো নি? বাচ্চা কগু? আর বউ কগু? বউ কগু? ও, খালি উল্টা পাল্টা মাতো বা তুমি, ইটা ঠিক নায় বা। হ্যাঁ? আচ্ছা, ওকে, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর কুনতা কইতায় নি? বাচ্চা বাড়াও, বেতন বাড়াবো, বাচ্চা বাড়াও, বাচ্চা দুগু তুমার 250 টেকা বেতন, তে আর কিতা? দুই বাচ্চা ডেইলি 100 টেকা, আর জামাই বউয়ে 100 টেকা, 50 টেকা বাঁচের এরপরেও মাসো। হ্যাঁ? দূরে কুনতা কও? কানে, এটা গান গাইলাও, গান গাইলাও। আরোটা দেও। যাই হোক, আমরা, যাই হোক, খুব মজা কররাম আমরা, অসুবিধা নাই, ইটা আমরার নিজর শপ। এবং আমরা দেখলাম গরম গরম খাবার, ও দেউক্কা গরম, একদম গরম, সবসময় গরম খাবার ইনো থাকে। আপনারা আইবা আফিয়া রেস্টুরেন্ট, টুকের বাজার, মাছ বাজারর লগেউ আইয়া খাইবা। এবং আমরার চ্যানেলর নাম কইবা সিলেটর ম্যাগাজিন টিভি, তারা কিছু কমপক্ষে কিতা বা, আলু চপ না এটা ফ্রি দিবা। আচ্ছা, ওকে, দেউক্কা কি গরম খাবার, ভালা থাকউক্কা, আল্লাহ হাফেজ। না, আমারে দেখাইলাই একবার। হয়। ও দেউক্কা, আমিও বই গেছি খানিত, ইনশাআল্লাহ। তারা এখন খানি দিলাইছইন। জানা নি? আপনারা খাইলে খাইতা পারবা, আপনারা আউক্কা। খাইলিবা গরম গরম খাবার। হ্যাঁ? সিলেটর আর কুনু জাগাত না পাইলে টুকর বাজার মিলবো। কিলা দমা উড়ে দেখলা নি? আস্তা রাইত খোলা নি? সারা রাইত খোলা নি? ও, ওটাও জানি না, ওটা সারা রাইত খোলা। আপনারা সিলেট সুনামগঞ্জ সড়ক দিয়া যাইন টুকর বাজার। আপনারা গাড়ি খাড়া করি ভিতরে বাজার আইয়া খাইন জানু। ওকে, আল্লাহ হাফেজ।